저희는 성광장 난로, 한국에서는 유일하게 주물 난로로 생산하는 업체이면서 전부 다 일체형 통주물로만 생산하고 있습니다. 통주물의 장점은 우선 강인하고 세련된 것과 내구성이 아주 우수하며 열량도 상당히 높습니다. 종류는 일반적으로 막 사용하는 거 없어요. 이제 대부분이 주택에서 사용을 합니다. 난로의 특징이 수입난로와 다르게 이런 부수적으로 고구마나 밤이나 고기를 구울 수 있는 오븐이 설치되어 있고요. 여기는 나무를 장작을 넣고 구울 수 있는 그런 구조가 되어 있습니다. 그리고 세 가지는 보이는 간단하게 제거해서 처리가 가능합니다.